దగ్గు సిరప్ తాగి 6 చిన్నారులు మృతి. అలర్ట్ అలర్ట్ అలర్ట్! చిన్నపిల్లల తండ్రులకే ఈ వార్త. మీ ఇంట్లో చిన్నపిల్లలున్నారా? అయితే ఈ వార్తను శ్రద్ధగా వినండి. ఇటీవలే రాజస్థాన్, మధ్యప్రదేశ్లో కిడ్నీ ఫెయిల్తో కేవలం 15 రోజుల్లోనే 6 పిల్లలు, ఆ తర్వాత మరో 5 చిన్నపిల్లలు మృతి చెందారు. వాళ్ళ మరణానికి దగ్గు సిరప్ కారణమని గుర్తించారు. దీంతో దేశవ్యాప్తంగా కాఫ్ సిరప్ వాడటంపై నిషేధం విధించింది. చిన్నారులు తాగిన సిరప్లో డయథిలిన్ గ్లైకాల్ అనే విషపూరిత రసాయనం ఉండడం వల్ల ఆ చిన్నారులు తాగిన దగ్గు సిరప్ కలుషితమైనట్లుగా గుర్తించారు. అందువల్లే వారు మరణించినట్లుగా అనుమానం వ్యక్తం చేస్తున్నారు.